ครับ ขอกราบสวัสดี FC ทุกท่านนะครับ ผมขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ วันนี้โอปอพารวยก็ได้มีโอกาสมาหาพ่ออู๊ดนะครับผม หลังจากที่พ่ออู๊ดบอกว่าเพื่อนผีมาบอกสามรอบสี่รอบแล้วนะครับผม เอาแนวทางพ่ออู๊ดจะเป็นยังไงนะครับ เดี๋ยวเรามารับชมรับฟังแนวทางของพ่ออู๊ดนะครับ เอาใครที่เข้ามาแล้วก็ขอฝากกดไลค์กดแชร์กดติดตามกด Subscribe กดกระดิ่งแจ้งเตือน เพื่อเป็นกำลังใจให้กับช่องโอปอพารวยและทีมงานด้วยนะครับผม อ่ะ เดี๋ยวตอนนี้กำลังเดินไปหาพ่ออู๊ดนะครับ พ่ออู๊ดมานาหรืออะไรนี่แหละครับ เดี๋ยวเดินตามก่อนเนาะ ไปหาพ่ออู๊ดกันครับผม มากับทีมงานหลายช่องเลยนะฮะ เดี๋ยวเดินไปสักหน่อยนะครับ ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางนะครับผม ในป่าในเขาเราก็จะดันด้นเข้าไปนะฮะ สวัสดีครับพ่อ ครับ สวัสดีครับ มาตามพ่อใหญ่ถ้ ำ มื้อนี้กับคุณพ่อเพิ่นสิฟันธงเป็นโค้งสุดท้ายนะครับเนาะ คือเมื่อคืนนี้อันพ่อเพิ่นไปหาหมู่พวกเพิ่นมาเรียบร้อยแล้ว หมู่พวกเพิ่นก็สิคุยสิมาย้ำให้ฟังเด้อครับ FC ผู้ใด ครับ หมู่พวกเพิ่น อ้าว เอาคุณพ่อ บัดนี้มื้อคืนนี้ไปไสมาเกาะครับ มื้อคืนนี่คุยกันนะกับหมู่เขาเจ้านะ หมู่หยัง หมู่ผีนี่ หมู่ผีนี่นะ เออ ว่าจังได๋บัดนี้ ก็บ่มักจักตัว เพิ่นมาย้ำมาบอกแล้ว แต่ว่าเพิ่นมาย้ำอยู่ แต่ว่าหังบ่มักนำนะ แต่ว่าก็สิบอกคือเก่าหั่นล่ะวะ เริ่มฝันนี่ ฝันบ่หรือว่านั่งคุยกัน นั่งคุยกัน นั่งคุยกัน นั่งคุยกันมื้อคืนนี่แหละสิ คุยคืนนี่เพิ่นก็เลยมาย้ำสองรอบสามรอบ เอาเด้อ เอาเด้อ แล้วว่า ค่ะ แต่ว่าเฮาก็ได้สัญญาเพิ่นไว้เนาะ ว่าถ้าเกิดว่าเลขสามตัว มื้อนั้นเฮาขอสามตัวเด้เนาะคุณพ่อ แม่น เฮาขอสามตัว บอกให้พ่อนี่ไปบอกเสี่ยวผีว่า ถ้าเลขสามตัวแตก ทาง FC เขาคุยกันแล้วค่ะ หลายคนแล้ว ว่าจะสร้างบ้านใหม่ให้พ่ออู๊ด เออ คือบ้านหลังนั้นสิยกให้ ลาดบ้านหลังนั้นน่ะ พ่ออู๊ดว่ามีผีอยู่หกคน โอ้ย หกคน เป็นดวงวิญญาณเนาะ สิเอิ้นว่าจังใดดี หกดวง หกดวง แต่กี้หลายแล้ว 30 กว่าแล้วอยู่ โอ้ แต่ก่อนนี่ 30 กว่า เป็นครัวเลยแล้ว อยู่เป็นครัวเลย ก็อยู่นำกันอยู่หั่นแล้วก็บ่ไล่เขาเจ้า บ่ไล่เขาเจ้า บ่ไล่บ่ได้ ก็เขาบ่มีหม่องอยู่เด้ เหลือโตนเขาก็เลยอยู่นำกันน่ะ ก็บ่เป็นหยังนะ แสดงว่าเจ้านี่ใจดีเหลือเกิน ใจดี ย่ามไปย่ามมาก็ขี่รถไปนำกัน ก็ซ้อนท้ายไปนำกันก็บ่เป็นหยังนะ โอ้ หลายรอบแล้วนะ โอ้ ซุมื้อนี้ก็ยังขี่คือเก่าอยู่ โอ้ ยังขี่นำเก่าอยู่ คือเก่า ว้าย เฉพาะรถพังเนาะพ่อ เพิ่นบ่อยากให้ไป มันจะไม่ได้เอาปิกอัพบ่ครับ จะได้ไปกันเยอะ ก็ดีอยู่ซั่นดอก บัดนี้ตอนที่ว่าเขานั่งรถไปนำเนี่ย มีความรู้สึกเป็นแนวใด ก็คือคนซ้อนท้ายนี่ล่ะ เห็นเลยแม่นบ่ค่ะ ก็คือคนซ้อนท้ายนี่ล่ะ เฮาก็เห็นอยู่ ก็คือตามสัญญากันไว้ว่าถ้าเลขสามตัวแตก สร้างบ้านให้พ่ออู๊ดใหม่ ลางคนก็เห็น ลางคนก็บ่เห็นนะ ลางคนก็เขาก็สัมผัสได้ เขาก็เห็น บางคนก็เห็น เห็นคือเก่า ค่ะ บาดนี้เฮาสิได้สร้างบ้านให้เพิ่นใหม่เนาะพ่ออู๊ดเนาะ หลังนั้นก็ยกให้เพิ่นซะเนาะ คันแม่นแตกคือตัวที่เพิ่นว่านี่เนาะ คันว่าเพิ่นให้มานี่ ก็สิสร้างบ้านหลังใหม่ให้กับพ่ออู๊ด ค่ะ แต่ว่าบ้านหลังนั้นสิยกให้ ยกให้หมู่ หมู่เพิ่นคือเป็นผี ผี เพิ่นอยู่นำกันหกคนบ่พ่อ เดี๋ยวนี้ หกตน หกตน ยัง โอ้ หกดวง หกคนนะ อ๋อ ห้าหกคนเนาะครับเนาะ เอาว่าเป็นคนน่ะไป แต่กี้หลายอยู่ แต่กี้หลายอยู่ เพิ่นอยู่เป็นครอบครัวใหญ่ แต่กี้กินเหล้าเด้ เขามากินเหล้าอยู่นำหั่นก็ โอ้ ดึกดื่นกลางคืนตี 1 ตี 2 ก็กินเหล้าอยู่นำกันนะ เดี๋ยวนี้เซาแล้วบ่คะ เดี๋ยวนี้เซาเหล้ามาโดนแล้ว เออ พอเซาเหล้าแล้วเขาก็เลย พวกกินเหล้าเขาก็เลยบ่มาหา ก็บ่มาหา เออ มาตั้งแต่พวกบ่กินเหล้า มาแต่พวกบ่กินเหล้า เพิ่นมาสวดมนต์สวดหยังนำบ่ จังได๋ เพิ่นก็บ่สวด แต่ว่าเพิ่นก็บ่เป็นหยังนะ ก็คือคนนี่ล่ะ หมู่เป็นหมู่กับผีกัน เออ เพราะว่าก็เป็นคนมาก่อนเนาะ ความเป็นอยู่คล้ายๆกันกับคนเลยนะ อยู่แบบฉันพี่ฉันน้องกัน หมู่พวกเพื่อนฝูงนั่งคุยกันปกติ มันก็อยู่ในป่าหั่นก็ มันก็บ่มีไผย้านกันทุกคน เขาก็บ่ย้านเฮา เฮาก็บ่ย้านเขา ธรรมดาคือคนเลย อยู่คือคนเลย อยู่คือคนเลย ปกติเลย คืออยู่ในป่าหั่นไปตอนใดก็ได้ ดึกดื่นกลางคืนตี 1 ตี 2 ก็ไปก็บ่เป็นหยัง ซ้ำย่างเข้าบ้านเขา ซ้ำย่างเข้าบ้านนี่ก็บ่เป็นหยัง มันลึงกันแล้วนะ คืนนี้เขาเจ้ามาย้ำให้สามเที่ยวนะคืน โอ้โห แต่ว่าผิดคาดหมายอยู่ คือยังมักเลขตัวเก่าอยู่นะ โอ้ คือเจ้าของบ่มัก 560 กับ 79 นี่ยังมักอยู่นะ โอ้ 560 กับ 79 เขามาบอกเมื่อคืนนี่ เขาบอกกัน 724 724 724 ที่มาย้ำอยู่ดูๆ นะครับ กับ 59 บัดนี้บ่มัก บัดนี้เลขเลย มักตัวเก่าอยู่ มักตัวใด 560 กับ 79 ที่ให้ไปงวด โอ้ คนมัก 560 กับ 79 ให้ไปงวดบางหันนี่ แม่น เจ้าของยังมักตัวเก่า แต่ว่า ยังมักตัวเก่าอยู่ ผู้หมู่พวกคนมาย้ำตัวหนึ่ง มาย้ำตั้งสามเทื่อบ่ มาย้ำตั้งสามเทื่อนี่ 724 นี่ 724 นี่มาย้ำตั้งสามเทื่อ แม่น โอ้ แต่ว่าก็บ่มักคือเก่า โอ้ พ่ออู๊ดเพิ่นบ่มัก เพิ่นมักตัวของเพิ่นตั้งแต่ก่อนครับ ใกล้มื้อใกล้เวรแล้วพี่น้อง ก็เลยได้มาหากัน คันซื้อคือว่าสิซื้อจังซี่ ซื้อ 174 274 ไว้จังซี่นะ 174 274 174 274 ว่าสิซื้อไปจังซี่ล่ะ เอา 274 กันนี่เด้ 74 24 ตัวนี้เพิ่นมาบอกมัน 724 บาดนี้ เพิ่นบอก 724 บ่ถือกับความคิดเฮานะ 724 แล้วมาบอก แม่น แต่ว่าหากบ่ถือกับความคิดของเจ้าของ ถือกับความคิดเฮา บัดนี้คือจังได๋ความคิดเจ้าของ มักเลขตัวเก่านั่นล่ะ มักเลข 560 กับ 79 นี่ล่ะ มัก ยังมักคือเก่าอยู่ มัก สำหรับงวดนี้เด้ มักเลขตัวเก่า พ่ออู๊ดเพิ่นมักเลขตัวเก่า งวดว่าหันนี่ตัวนี้เนาะ งวดที่ผ่านมาบางที งวดที่ผ่านมาพ่ออู๊ดเพิ่นให้มา 560 มันบ่ออกนะคะ มันบ่ออก 560 ตัวบ่มักเนาะ กับ 79 85 เนาะ 85 เพิ่นบ่มัก ก็บ่แน่เด้อค่ะ งวดนี้บ่มัก อาจสิมาจังๆ ก็ได้เนาะ แต่ว่าเพิ่นมาย้ำให้สามตัวคือ 724 แม่น 59 บ่ค่ะ 59 ครับ 59 ที่ว่าผีมาย้ำสามเทื่อสี่เทื่อเมื่อคืน แม่น ที่แรกมันบอก 1424 มันบอกแต่สองตัว มันมาเมื่อคืนนี่สามตัวเว้ย 14 บ่เว้าถึงเลย บ่เว้า บ่เว้าถึงเลย กับ 172 นี่แหละค่ะ มื้อแรก บ่เว้าถึงเลย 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 เว้าถึงตัวที่คือ มีแต่ 724 เท่านั้น ที่เราเว้าถึง แม่น กับ 59 เท่านั้น ให้ทั้งบนทั้งล่างเลยพี่น้อง ค่ะ พิจารณาเบิ่ง อย่าซื้อหลายก็แล้วกัน คันฝันบ่ดีก็อย่าซื้อ เสี่ยงเบิ่งก็ได้ เสี่ยงเบิ่งก่อนเนาะ ค่ะ เขาก็ยังสิบอกหลายงวดอยู่ดอก ความมั่นใจนี่มีถึงร้อยบ่ 724 นี่แม่นบ่ แม่น บ่มั่นใจฮอดนะ 50 50 50 50 ยังมี 50 มาอยู่พี่น้อง ยังไข่อยู่ แต่ว่าตัวเลขที่บ่มั่นใจนี่ปุ๊บนี่ มันสิมักออก ก็พิจารณาเบิ่ง เออ พิจารณาเบิ่งก็ ว่ามักตัวใด ค่ะ คันมักคือพ่ออู๊ดก็ตามพ่ออู๊ดไปครับ แต่ว่าเฮาก็เอาไว้เบิดนั่นล่ะ อย่าสิให้พลาด ซื้อแน่หน่อยนึงนั่นล่ะ อย่าซื้อหลาย เขาออกหลายงวดอยู่ดอก ครับ เว้าผิดไว้ เขียนไว้พิจารณาเนาะ เขายังออกหลายงวดอยู่ มันสิให้หลายงวดอยู่ ให้หลายงวดอยู่ งวดใดมันจังอันนี้ดอก สิฟันธงให้ดอก งวดใดมันจังจัง บ่ค่อยอันนี้ ขนาดบ่จังเด้อพี่น้อง สองงวดเต็มๆ ที่ตั้งทางยูทูบมาเฮ็ดเนี่ย แต่ที่ส่วนที่เหลือเป็น 10 หรือ 20 งวดที่ผ่านมาน่ะ บ่ได้นับใส่เด้อพี่น้อง มันเป็นร้อยๆ เฮาบ่ได้เฮ็ดเนาะ เฮาบ่ได้เฮ็ด มันเป็นร้อยๆ ครับ ตะกี้ถ้าแม่นพ่อใหญ่แหล่ฮู้ข่าวว่าตะกี้ก็สิได้ โอ้ย พี่น้อง เดี๋ยวสิได้เฮกันหลายเฮอยู่ดอก แม่นอีหลี สรุปเลขของพ่อที่ผีมาบอกก็คือ 724 724 กับ 59 นะครับ 59 เท่านั้นล่ะ มีเท่านั้น ครับ แล้วส่วนที่ต่องวดรอบแรกนี่คือแบบไหนพ่อ 172 นี่ครับ 14 นี่ 24 นี่ เออ 127 นี่เขาบ่เว้าถึงแม่เมื่อคืนนี่ มันต่องวด เขาให้ต่องวด 14 ก็บ่ได้เว้าถึง บ่ได้ เว้าถึงเลย 24 ก็บ่เว้าถึง 24 ก็มี 724 นี่ บ่เว้าถึง ที่มาต่อ ก็เลย เขาบ่ย้ำก็เลยบ่ว่าจังใด ครับ เขาเอาแต่ตัวเขาย้ำ เขาเอาแต่ตัวเขาย้ำ เอาให้เอฟซีพิจารณาดูนะครับผม คันซั่นมื้อนี้ก็สรุปแต่เลขตัวที่ว่าเสี่ยวผีมาย้ำเนาะค่ะ 724 ค่ะ กับ 59 เท่านั้น 724 กับ 59 59 แล้วก็ นี่ส่ำนั้น มีเพิ่มอีกบ่พ่อ อันตัวเก่าอัน 65 อัน 5 พ่ออู๊ดชอบ 79 อันตัวเจ้าของมักได้ซื้อดอกนะ อ๋อ เป็นตัวเจ้าของมักซื้อ ครับ 560 กับ 79 นี่คือตัวที่พ่อมัก แม่น 560 มันแต่งวดก่อนผมมันบ่ออก กับ 79 งวดว่าหั่นเนี่ย ที่มักฝังใจมาเท่าซุงว่า เอาเขียนไว้ให้พ่อนี่ก็ได้เอา บ่ลงก็ได้ตัวนั้น อ๋อ ครับ ลงก็ได้ เอฟซีฟังแล้วก็พิจารณาเอา ครับ นะคะ พิจารณาดูนะครับ ทางช่องเป็นเพียงแค่สื่อกลาง เป็นเพียงแค่แนวทางพี่น้องเอฟซีทุกท่านครับ การตัดสินใจขึ้นอยู่นำเอฟซีทุกคน ทุกคน พ่อใหญ่อู๊ดก็เป็นเพียงสื่อกลางให้ บ่ได้ สื่อกลางให้คือจัง บ่ได้สนับสนุน จังว่าสิถือบ่ถือ ให้ทุกท่านเล่นการพนันนะครับ ครับผม เด้อ ค่ะ นี่ คือแนวทางจากพ่ออู๊ดนะคะ จังใดก็ขอบคุณพ่ออู๊ด ขอบ หลายๆ ขอบคุณ เด้อ หลายๆเด้อครับ ครับ ขอบคุณครับ พ่ออู๊ดครับ สวัสดีครับ สวัสดีครับ ครับผม อันนี้ก็เป็นแนวทางของพ่ออู๊ดนะครับ เดี๋ยวเราเดินออกไปข้างนอกกันนะครับผม นะครับ ก็เพื่อนผีมาบอกสามสี่รอบนะครับผม 724 กับ 59 นะครับ FC ครับ นี่นะครับผม ภาพอาจจะสั่นนิดนึงนะครับ เพราะว่าทางแอดมินก็กำลังเดินออกมาจากป่านะครับผม 724 กับ 59 นะครับ แนวทางของพ่ออู๊ดนะฮะ ครับผม ส่วนเลขตัวเดิมงวดที่แล้วนะครับ นะครับผม พ่ออู๊ดยังชอบอยู่นะครับ 79 กับ 560 นะครับผม นะครับ แต่ทางแอดมินก็ไม่ได้ลงไว้นะฮะ ลงไว้เฉพาะเพื่อนผีมาบอกมาย้ำสามสี่รอบนะครับผม 724 กับ 59 นะครับ ครับ ขอขอบคุณ FC ทุกท่านนะครับ ที่ได้เข้ามารับชมและรับฟังช่องโอปอพารวยนะครับ ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับ คลิปนี้ก็ขอจบไว้เพียงเท่านี้ก่อนนะครับ เดี๋ยวเจอกันคลิปหน้าครับ สวัสดีครับ